अस्सलाम वालेकुम। मैं एक मौत के रिलेटेड बांग्ला गज़ल गुनगुनाने की कोशिश करता हूँ। उम्मीद है कि आप लोग गौर फरमाएँगे। দয়াল আল্লাহ রে, তুমি আমায় দয়া করো না। মাবুদ মাওলা গো, তুমি আমায় মাফ করো না। মতের যখন ওয়াটার হবে, আজরাইল এসে বুকে বসবে। যতি করো এই নাই বিনাই, তাও তো ছাড়বে না। মাবুদ মৌলা গো, তুমি আমায় রহম করো না।